క్యాన్సర్పై ప్రతి ఒక్కరూ అప్రమత్తంగా ఉండి అవగాహన కలిగి ఉండాలని ప్రాథమిక ఆరోగ్య కేంద్రం డాక్టర్ తేజస్విని తెలిపారు. తిరుపతి జిల్లా వైద్య ఆరోగ్య శాఖ అధికారి డాక్టర్ బాలకృష్ణ నాయక్ ఆదేశాల మేరకు రేణిగుంటలో డాక్టర్ తేజస్విని ఆధ్వర్యంలో జాతీయ క్యాన్సర్ అవగాహన ర్యాలీ నిర్వహించారు. ఈ సందర్భంగా డాక్టర్ తేజస్విని మాట్లాడుతూ స్త్రీ పురుషుల్లో అసంక్రమణ వ్యాధులైన మధుమేహం, రక్తపోటీ, పక్షవాతం, క్యాన్సర్ వ్యాధుల అవగాహనలో 18 సంవత్సరాలు పైబడిన వారిలో ఇంటింటా పరీక్షలు జరిపి సకాలంలో త్వరితగతిన వ్యాధులు గుర్తించి నివారణ చర్యలు చేసినచో మరణాలు తగ్గించవచ్చని అన్నారు. ఈ అసంక్రమణ వ్యాధులకు చికిత్స కన్నా నివారణ మంచి మార్గం అన్నారు. క్యాన్సర్ వ్యాధి లక్షణాలు, వాటి నివారణలో ముఖ్యంగా పొగాకు ఉత్పత్తులు వాడకుండా ఉండడం, ఆరోగ్యకరమైన ఆహార పదార్థాలు మాత్రమే భుజించడం, జీవనశైలి మార్పుతో నడక, యోగా, ధ్యానం లాంటి వాటితో ఆరోగ్యంగా జీవించవచ్చని తెలిపారు.